랩을 하는 레블입니다. 오늘은 제가 이거 갤럭시 S 플러스 제 핸드폰이잖아요. 이거 3D 풀커버 글라스 필름을 붙여보려고요. 이거는 제가 제품을 받은 매장에서 챙겨주신 건데 하이온 제품 15,000원이라고 돼 있어요. 케이스 호환된다고 적혀 있고요. 저는 강화 유리를 많이 쓰는 편인데 갤럭시 S8이 인피니트 디스플레이 때문에 엣지로 되어 있어서 강화 필름이 많이 없더라고요. 지금 제가 한번 붙여보고 혹시라도 강화 필름 뭐 부착 방법이나 아니면 어떤 제품을 구매해야 될지 가격이 좀 천차만별이잖아요. 너무 비싼 건 또 비싸고 너무 싼 건 또 너무 싸고 네, 그래서 이것도 좀 저렴한 편에 속하는 것 같은데 한번 붙여보고 괜찮다면 가성비 제품으로 추천드릴 수 있을 것 같아요. 고민하시는 분들께 도움이 됐으면 해서 제가 붙이는 걸 보여드리도록 하겠습니다. 자, 이렇게 필름이 있습니다. 자, 핸드폰은 케이스를 벗겨줬고 지금 우레탄 필름을 쓰고 있었는데 굉장히 안 좋은 것 같아요. 선명도도 너무 떨어지고 손으로 이렇게만 해도 자국이 생깁니다. 지금도 굉장히 많은 자국이 있어요. 네, 한번 갈아 끼워 볼게요. 잘 할 수 있을지 모르겠어요. 제가 엣지 강화 필름은 처음 붙여봐서. 손을 깨끗이 한 후 동봉된 클리너와 알코올 솜으로 액정을 깨끗하게 닦습니다. 오, 신기하게 생겼어, 케이스. 열질 못하네요. 자, 이렇게 여는 겁니다. 동봉된 알코올 솜으로 먼저 깨끗하게 닦아줄게요. 자, 여기 이렇게 유리가 있고 이쪽에는 스티커, 먼지 제거 스티커랑 알코올 솜 이렇게 있네요. 자, 웻 먼저. 쓰던 실리콘 먼저 떼줘야죠. 제가 긴장을 했나봐요. 영상을 찍고 있어서 실리콘 이렇게 촥 떼줍니다. 짱 좋아. 짜잔. 쓰던 실리콘 먼저 떼고 다시 닦아줄게요. 이게 핸드폰이 방수잖아요. 그래서 물에서 붙이시는 분도 있더라고요. 물 속에서 붙이면 먼지가 하나도 안 붙는다고 그렇게 붙이시는 분도 계시더라고요. 근데 아무리 방수라지만 물 한 방울도 못 닦겠어요. 새 기기를 너무 아껴가지고. 자, 그 다음에 2단계로 닦아줄게요. 자, 이렇게 깨끗이 닦았습니다. 다음에는 아무리 닦아도 떼지지 않는 먼지가 보이시는 분들은 이 스티커로 제거를 하시면 됩니다. 이렇게 위치를 확인한 후에 자, 이쪽 엣지 부분에 여기 끝 가장자리 부분에 접착면이 있는 것 같아요. 이 접착면을 잘 부착시켜 줍니다. 자, 제가 맞게 붙였는지 잘 모르겠네요, 여러분. 제가 이걸 잘 못 붙여서 그런 건지 여기 들뜸이 조금 있는 것 같아요. 들뜸 보이시나요? 이쪽에 들뜸 가장자리 부분에 들뜸이 조금 있는 것 같습니다. 자, 어쨌든 우레탄을 썼을 때보다는 훨씬 더 깔끔해졌습니다. 화면을 한번 볼까요? 화면도 이렇게 훨씬 선명도가 좋아졌어요. 훨씬 선명해졌습니다. 뭐 지문은 이 정도 남네요. 지문도 한번 확인해 보세요, 여러분. 이 정도 남는 것 같아요. 크게 지저분해지진 않지만, 그리고 이 들뜸이 저는 지금 제일 좀 신경이 쓰이는데, 뭐 저도 좀 더 좋은 액정 필름을 구매해서 붙여놓기 전까지 그냥 보호해두는 용도로 사용하기에는 괜찮을 것 같아요. 그런데 뭐 이런 들뜸이나 지문 같은 거
신경 많이 쓰이시는 분들은 애초에 좀 비싼 거 구매하시는 게 좋을 것 같아요. 한번 케이스도 끼워볼게요. 이거는 슈피겐 케이스입니다. 네, 케이스 끼웠을 때도 더 특별한 들뜸은 없어요. 들뜸 같은 거 크게 신경 안 쓴다 하시는 분들께는 이 필름 사용하셔도 괜찮을 것 같습니다. 저는 일단 화면이 너무 선명해져서 살 것 같아요. 네, 화면이 우레탄 필름 사용했을 때는 너무 불투명해서 선명도가 떨어져가지고 핸드폰 사용하는 맛이 안 났었는데 이거는 선명도가 좋아진 게 느껴져서 저는 그래도 만족합니다. 물론 뭐 고가의 제품은 좀 더 선명도가 높겠죠? 그리고 뭐 터치감도 괜찮은 것 같아요. 눈이 맑아진 느낌입니다, 여러분. 자, 이렇게 오늘은 강화 필름을 한번 붙여봤는데요. 혹시라도 풀커버 강화유리 필름을 고민하시는 분들께 도움이 됐으면 좋겠어요. 제 채널에 다양한 컨텐츠 많이 있으니까 좋아요와 구독 한 번씩 부탁드려요, 여러분. 그러면 다음 영상에서 봬요. 안녕!